ప్రకృతి మాట్లాడదు. కానీ ప్రతి వాన చినుకుతో ఒక కథ చెబుతోంది. అడవుల ఒడిలో పుట్టిన జలధారలు పచ్చని లోయలను దాటి చివరకు తాలిపేరు గుండెల్లో కలుస్తాయి. ఆ క్షణంలో తెరుచుకునేది కేవలం డ్యామ్ గేట్లు కాదు. ప్రకృతి తన మహిమను చూపించే ద్వారాలు. నీటి గర్జనలో ఓ సంగీతం ఉంది. గాలి తాకిడిలో ఓ ప్రశాంతత ఉంది. మేఘాల నీడలో ఒక మాయ ఉంది. ఇవన్నీ ఒకే చోట కనిపించే అద్భుతమైన ప్రదేశమే మా ఊరి తాలిపేరు ప్రాజెక్ట్. ప్రకృతిని ప్రేమించే వాళ్ళు ప్రదేశాలను చూడరు, అనుభూతులని సేకరిస్తారు. మనిషి నిర్మించిన డ్యామ్కు ప్రకృతి రాసిన మహాకావ్యం మా ఊరి తాలిపేరు ప్రాజెక్ట్.